ఓకే. హలో గైస్, వెల్కమ్ టు మై ఛానల్. ఐమ్ ఫైవ్ టెక్ వికాస్. వాళ్ళ టాపిక్ వచ్చేసి ఏంటంటే బీట్ ఎక్స్పీ మార్వ్ నియోని అయితే మనమైతే అన్బాక్సింగ్ అయితే చేయబోతున్నాం. ఇదైతే బడ్జెట్ సెగ్మెంట్ స్మార్ట్ వాచ్ విత్ బీటీ కాలింగ్ ఫ్యూచర్ అనమాట. దీనికైతే చూసారు కదా, ఇక్కడ బీటీ కాలింగ్ ఫ్యూచర్ కూడా మనకి ఇచ్చారు. అండ్ 1.85 లార్జ్ హెచ్డి డిస్ప్లే ఇదైతే మనకు వచ్చేసి. ఇంకా మనకైతే దీని బ్యాక్ సైడ్ అయితే చాలా స్పెసిఫికేషన్స్ అయితే మెన్షన్ చేశారు. చూద్దాం. అండ్ ఇన్స్టెంట్ నోటిఫికేషన్స్ అంట. ఇక్కడ మనకి వాచ్ ఎలా ఉంటుందో అయితే ఇక్కడ మెన్షన్ చేశారు. ఇది సైడ్ క్రోన్ అయితే దీనికి ఇచ్చారు, బట్ ఇది వర్కింగ్ నాన్ వర్కింగ్ అయితే మనకు తెలియదు. ఇంకా చూద్దాం. అండ్ బ్యాక్ సైడ్ అయితే కొన్ని డీటెయిల్స్ అయితే ఇవ్వడం అయితే జరిగింది. చూస్తున్నారు కదా, కలర్ అండ్ మోడల్, సైజ్ మొత్తం అయితే ఇచ్చారు. ఇక్కడ మనకైతే 6,999 అన్నారు, బట్ మనకి ఇదైతే 900 వచ్చింది. బ్యాక్ సైడ్ అయితే మనకి స్పెసిఫికేషన్స్ అయితే మెన్షన్ చేశారు. చూస్తున్నారు కదా, హార్ట్ రేట్ మానిటరింగ్ ఉంది. అండ్ ఏఐ వాయిస్ అసిస్టెంట్ ఉంది. 208 mAh బ్యాటరీ కెపాసిటీ అండ్ 70+ స్పోర్ట్స్ మోడ్ అండ్ IP68 వాటర్ రెసిస్టెన్స్ కూడా ఉంది. మనకి స్లీప్ మానిటరింగ్ కూడా ఉంది మనకి ఇందులో. అండ్ ఇంకైతే మనం ఏం లేదు. దీన్ని అయితే ఇంకా లేట్ చేయకుండా అయితే ప్యాకేజీని అయితే ఓపెన్ చేసి చూద్దాం మనం. అండ్ ఈ లోపల ఎవరైనా కొత్త వాళ్ళు కనుక మన ఛానల్ విజిట్ చేస్తే సబ్స్క్రైబ్ అయితే చేసుకోండి. వీడియోకి లైక్ షేర్ కూడా చేయండి. మనకైతే ఇలాగైతే బీట్ ఎక్స్పీ అయితే ఇలా ఇచ్చారు. అండ్ స్టార్టింగ్ మనకు వాచ్ని అయితే పెట్టేశారనమాట. ప్రతి ప్యాకేజ్లో ఉన్నట్టు మనకి వాచ్ని పక్కన పెడదాం. మన బాక్స్ ఉండదంట. అండ్ ఛార్జర్, మ్యాగ్నెటిక్ ఛార్జర్ తెలిసిందే. అండ్ మనకి ఇంకా మాన్యువల్ బుక్ స్టిక్కర్స్ అయితే ప్రెజెంట్ అయితే చేశారు. వారంటీ కార్డ్స్ అండ్ మాన్యువల్ ఇవైతే స్టిక్కర్స్ అనమాట. బీట్ ఎక్స్పీ ఇవి మనకి ఏం అక్కర్లో, మనకు కావాల్సిన ఓన్లీ వాచ్. ఓకే, చూస్తున్నారు కదా, ఇప్పుడు వాచ్ మనం అయితే స్టిక్కర్ని అయితే రిమూవ్ చేద్దాం. టాప్ స్టిక్కర్ని. స్క్రీన్ చూడండి ఎంత అలా షైనింగ్గా ఉంది. దీని అయితే ఆన్ చేద్దాం. అండ్ చూస్తున్నారు కదా, మనకైతే ఆన్ చేసే కదా. దీని అయితే ఫుల్గా అయితే ఇంకా సెటప్ అయితే చేయలేదు. అందుకే మనకి ఇక్కడ 369 అయితే 24 hours క్లాక్ టైం అయితే చూపిస్తుంది. ఇది హార్ట్ మానిటరింగ్ అండ్ చాలా ఉన్నాయి మనకి. వాయిస్ అసిస్టెంట్, వాయిస్ కాదు ఇది బ్రీత్ ఇన్హేల్, బ్రీత్ ఇన్ ఎక్సర్సైజ్ అండ్ చాలా అయితే మనకు ఉన్నాయి. 70+ మినిట్స్. మనమైతే మొబైల్కి అయితే కనెక్ట్ చేస్తేనే మనకైతే ఇది ప్రాపర్గా అయితే వర్క్ అవుద్ది. అండ్ ప్రీవియస్ వీడియోలో చూస్తే మీరైతే నా బోట్ని అయితే చూసే ఉంటారు. బోట్ వాచ్, స్మార్ట్ వాచ్ అయితే అన్బాక్సింగ్. అండ్ ఇంకా నెక్స్ట్ వీడియో వచ్చేసి ఏంటంటే మనకి నాయిస్ కలర్ ఫిట్ కూడా మనకైతే వాచ్ని అయితే అన్బాక్సింగ్ అయితే చేయబోతున్నాం మనం. ఆ వీడియోని మిస్ అవ్వకుండా ఉండాలంటే వీడియోకి లైక్, షేర్ చేయండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేస్తే మీకు అయితే నోటిఫికేషన్స్ అయితే వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో గైస్. హ్యావ్ ఎ నైస్ డే.